আল্লায় কোরআনে আজিমত হঅদ্দে, فيه آيات بينات مقام إبراهيم। এই মকাম ইব্রাহিম ইবে আল্লাহর নিদর্শনাবলীর ভিতর উগ্গা নিদর্শন। হযরত ইব্রাহিম আলাইহিস সালাম যেত্তে আল্লাহর ঘরর বেনা গরের, হযরত ইসমাইল জবিহুল্লাহ যেত্তে বাফরে সাহায্য গরের, ইট ফাত্তর তুলি দের, ফাত্তর লাগাইতে লাগাইতে লাগামর বাইরে গিয়ে আর লাগাইবার সুযোগ ন অর। এক বর্ণনা আছে যে হযরত জিবরিল আমিন জবল আবু কুবাইস ফাআরর হাইচ্চাত্তুন দুয়া ফাত্তর বাইর গইজ্জে টানিয়েরে। উগ্গার নাম মকাম ইব্রাহিম, আর উগ্গার নাম হাজার আসওয়াদ। বড় গরি হন সুবহানাল্লাহ। মকাম ইব্রাহিম যিবে, ইবারও ইব্রাহিম আলাইহিস সালাম থিয়াইয়েরে আল্লাহর ঘর বানাইয়ে। আর যিবে হাজার আসওয়াদ, ইবে আল্লাহর ঘরর কন্নারে ফিট গরি দিয়া গিয়ে। বড় গরি হন সুবহানাল্লাহ। ইবে উগ্গা ফাত্তর। ইবে উগ্গা কি? ইবার গুরুত্ব, ইবে জান্নাতি ফাত্তর। হযরত ইব্রাহিম আলাইহিস সালাম ইবার আরোহণ গইজ্জে, থিয়াইয়ে, বড় গরি হন সুবহানাল্লাহ। তইলে নবীর কদম বাজিলি জাগা ইয়ান দামি, ধন্যবাদ। জাগা ইয়ান দামি। এই মকাম ইব্রাহিম ইয়ান এক্কান প্রমাণ। মকাম ইব্রাহিমর ইব্রাহিম নবী থিয়াইয়ে, ইবে ইব্রাহিম নবীর হতা যেনে হইয়ে ফাত্তরে এনে শুইন্নে। ডাইনে হইলে ফাত্তর ডাইনে মুড় লইয়ে, বামে হইলে বামে মুড় লইয়ে, সামনে হইলে সামনে অগ্রসর অইয়ে, পিছনে হইলে পিছনে অগ্রসর অইয়ে। তাইলে বুঝা যাদ্দে ফাত্তর নবীর ইশারা বুঝে, নবীর হতা উনে। কিয়া, আল্লায় ফাত্তর ইবারে নবীর গোলামিত বন্দি গরি দিয়ে, বড় গরি হন সুবহানাল্লাহ। ফাত্তরর উঅরে যেত্তে নবী ইব্রাহিম থিয়াইয়ে, ইব্রাহিম নবী আল্লাহর ঘর বানার, আর ইন্দি দোয়া গরের বাপ পুতে, ربنا تقبل منا إنك أنت السميع العليم। আল্লাহ, আঁরার গোলামি, আল্লাহ তোঁয়ার ফক্কে আঁরা হাজ গরিদ্দি, আঁরা গোলামি গরিদ্দি, আল্লাহ তোঁয়ার ঘর বানাইদ্দি, তুঁই হইয়্যো দে, আল্লাহ তোঁয়ার গোলামি গরির, আল্লাহ তুঁই আঁরার এই কাম ইয়ানরে কবুল গরো, আঁরার কর্মরে কবুল গরো, যা গইল্লাম বেগ্গিন আল্লাহ তুঁই কবুল গরি লও। এইল্লা গরি গরি দোয়া গরি গরি আল্লাহর ঘর খানে কাবা বানাইয়ে, বানানোর বাদেদি ফাত্তরর উঅরে তুলি ইব্রাহিম নবী দোয়া গরের, ইব্রাহিম নবী আল্লাহর কাছে দরখাস্ত গরের, ربنا وابعث فيهم رسولا إلى آخر الآية। ইব্রাহিম নবী দোয়া গরন লইয়ে, আল্লাহ রে, আঁরা বাপ ফুত দোনো জনে তোর ঘর খানে কাবা বানাইলাম দে, আল্লাহ ইয়ানর বদলা আর কিছু ন চাইর। আখেরি নবী যিবে দুনিয়াত তশরিফ আনিবো, যে নবী ন অইলে কুল জাহান সৃষ্টি ন অইতো। আল্লাহ, তোর মাহবুব নবী আঁর বংশ দি, আঁর নসল দি, আঁর এই বেটা ইসমাইলর নসল দি, কি মানি আঁর নসল দি আখেরি নবী ও আল্লাহ ফাটো, এন হই যেত্তে দোয়া গইজ্জে, ফাত্তররে আল্লাহ হুকুম দি, ও ফাত্তর, তুই এখনো ন মাতি রইয়স দে না? তুই ফাত্তরর উঅরে যেত্তে থিয়াইয়ে, আঁর ইব্রাহিম খলিল যেত্তে আঁর মাহবুবরে চাইয়ে, আঁর মাহবুবর চাহাত যেত্তে ইব্রাহিম নবী জাহের গরি দিয়ে, কি মানি নবীর মিলাদ আগমনী আকাঙ্ক্ষা গইজ্জে, নবীরে চাইয়ে, ফাত্তররে ডাক দিয়ে, ফাত্তর রে, আঁর মাহবুবরে চঅনর এক্কান নিদর্শন, তুই ফাত্তরর বুকুত ধারণ গর। ফাত্তর মোমর ডইল্যা গলি ফাত্তরর বুকুত মিলাদুন নবী আগমনর দোয়া গইজ্জে দে, ইয়ান বলে ফাত্তরে বুকুত ধারণ গইল্লো। বড় গরি হন সুবহানাল্লাহ। এই মুমিন, ইব্রাহিম নবী যদি ফাত্তরত থিয়াইলে, ফাত্তর ইবা যদি মোমর ডইল্যা গলি যাগই, মকাম ইব্রাহিম ইবা যদি আয়াতুল্লাহ, আল্লাহর কুদরতর নিদর্শন অয়, ইয়ান যদি আসারুল্লাহ, ইয়ান যদি মুসল্লা অয়, আর রহমতুল্লিল আলামিন নবী যে ফাত্তরর লয় বাইজ্জে, রহমতুল্লিল আলামিন নবী যে গাছর লয় বাইজ্জে, রহমতুল্লিল আলামিন নবী যে গলি দি আঁইট্টে, আর আঁর রসুল যিয়ান যিয়ানর লয় বাইজ্জে, জাগা ইয়ান, স্থান ইয়ান, সময় ইয়ান, মকান ইয়ান, আল্লাহর দরবারে কদ্দুর দামি। রহমতুল্লিল আলামিন নবী যে মাটির লয় বাজি সোনার মদিনাত শুরু অইয়ে, ওই রসুলে পাকর রওজা ইয়ান ইয়াত্তুন কোটি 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 দাম বেশি না হঅ? এতাল্লাই সমস্ত ফুকাহা আল্লাহর বন্দা একমত অইয়ে দে, আঁর রসুলর শরীরর লয় যে মেডিন বাজি রইয়ে, হদে মেডি এগিন আল্লাহর আরশত্তুন কোটি গুণ দামি। বড় গরি হন সুবহানাল্লাহ। আরেক্কানা বড় গরি হঅ না, আল্লাহর আরশত্তুনও দামি যে মাটি মুস্তাফার শরীরত লাগি রইয়ে, বড় গরি হঅ সুবহানাল্লাহ। মাকাম ইব্রাহিমর ফজিলত আঁর রসুল সাহাবায়ে কেরামরে লইয়েরে বয়ান গরের। আঁর রসুল যেত্তে মাকাম ইব্রাহিমর হতা হইয়ে, সাহাবায়ে কেরাম অল আশ্চর্য অই গিয়ে, সাহাবায়ে কেরাম অল। এডে সাহাবার ভিতরে ওমর ইবনুল খাত্তাব থিয়াইয়েরে ডাক দিয়ে, ইয়া রাসূলুল্লাহ, ইয়ান এত ফজিলতপূর্ণ, অনর জবানে বয়ান দিয়ন, ইয়ান তো আঁরাল্লাই নমাজর জাগা অন দরকার। বড় গরি হঅন সুবহানাল্লাহ। ইয়ান আঁরাল্লাই কি জাগা? নমাজর। হযরতে ওমর ইবনুল খাত্তাবর মুখদি বাইর গইত্তে দেরি, আল্লাহ ডাক দিয়ে, "واتخذوا من مقام إبراهيم مصلى." ও মাহবুব নবী, অনে অনর উম্মত অলরে ঘোষণা গরন, আজিয়েত্তুন ইয়ান যেন মুসল্লা বানাই, বড় গরি হঅন সুবহানাল্লাহ। তোঁয়ারা ইয়ানরে মুসল্লা হিসাবে গ্রহণ গরো। মুসল্লা মানে কি? সালাতর জাগা, যিয়ত বন্দা নমাজ আদায় গরে, ইয়ানর নাম মুসল্লা। বন্দা যিয়ত সইজদা দে, ইয়ানর নাম মসজিদ। বড় গরি হঅন সুবহানাল্লাহ। মাকাম ইব্রাহিম, ইয়ান এই যে তাওয়াফর নমাজর জাগা, তাওয়াফর নমাজর, তাওয়াফ গরিয়েরে যে হনো জাগাত নমাজ আদায় অইবো, কিন্তু বিশেষ ফজিলতপূর্ণ অইলদে তাওয়াফর ফরে মাকামে ইব্রাহিমরে সামনে লই।